옛날 옛적 한양 근처 한 고을에 얼음 사또라 불린 이가 있었습니다. 그의 판결은 정확했지만 인정이라곤 없었지요. 닭 한 마리에도 곤장 10대를 내리던 사또. 백성들은 두려워했습니다. 그런데 달이 뜨면 그는 가면을 쓰고 저작거리로 나섰습니다. 낮에는 법의 집행자, 밤에는 세상을 풍자하는 광대. 과연 그의 진짜 얼굴은 무엇이었을까요? 아랑야담에 오신 여러분 환영합니다. 구독과 좋아요 눌러주세요. 오늘의 야담 시작합니다. 옛날 옛적 한양에서 멀지 않은 한 고을에 새로운 사또가 부임하였습니다. 그의 이름은 이사또, 이제 겨우 30줄에 접어든 젊은 나이였습니다. 그러나 그의 눈빛은 매서운 칼날처럼 날카로웠고 얼굴에는 좀처럼 웃음기가 없었습니다. 백성들 사이에서는 그를 얼음 사또라 불렀습니다. 그의 판결은 한치의 오차도 없이 정확하였지만 인정이라곤 찾아볼 수 없었기 때문이었습니다. 죄의 경중을 떠나 법도에 따라 엄정하게 다스리니 백성들은 그의 공정함에 고개를 끄덕이면서도 마음 한편으로는 서늘한 기운을 느꼈습니다. 어느 여름날 뜨거운 햇볕이 관아 마당을 달구던 때였습니다. 매미 소리가 귀청을 울리는 가운데 사또의 엄정한 판결을 듣고자 많은 백성이 모여들었습니다. 푸른 관복을 입은 이 사또는 굳게 담은 입술로 좌정하여 마치 얼어붙은 듯 미동도 하지 않았습니다. 그날 올라온 사건 중에는 이웃 마을에서 닭 한 마리를 훔친 자가 있었습니다. 가난하여 먹고 살 길이 막막해 저지른 사소한 죄였으나 사또의 얼굴에는 일말의 동정심도 비치지 않았습니다. 이 사또는 낮은 목소리로 명을 내렸습니다. 도둑질은 어떤 이유로든 용납할 수 없는 죄입니다. 곤장 10대를 쳐서 법의 엄중함을 깨닫게 하십시오. 사또의 명이 떨어지자 아전들이 죄인을 끌어내 곤장을 내리쳤습니다. 매서운 곤장 소리가 관아 마당에 울려 퍼졌고 백성들은 고개를 숙이며 탄식하였습니다. 한 백성이 작게 읊조렸습니다. 닭 한 마리에 곤장 10대라니 너무 가혹하지 않습니까? 다른 이는 고개를 저으며 쉿, 얼음 사또께서 들으시면 아니 됩니다. 하고 속삭였습니다. 그러나 이 사또는 미동도 없이 그 모든 소리를 듣고 있었습니다. 그의 눈빛은 흔들림 없이 법전이 놓인 탁자를 응시하였고 그 누구도 그의 판결에 이의를 제기할 수 없었습니다. 이로써 얼음 사또의 위엄은 더욱 굳건히 세워지는 듯 했습니다. 날이 저물고 관아의 불빛이 하나둘 꺼질 무렵이었습니다. 이 사또는 홀로 정청에 남아 창밖의 어둠을 응시하였습니다. 차가운 달빛이 그의 옆모습을 비추자 언뜻 가늠하기 어려운 고뇌의 그림자가 그의 깊은 눈가에 드리워진 듯 했습니다. 백성들은 그를 인정머리 없는 사또라 손가락질하였지만 그는 그저 묵묵히 모든 것을 감내하였습니다. 법을 어기는 자에게 한치의 관용도 베풀지 않는 것이 오히려 더 큰 혼란을 막는 길이라 믿는 듯 했습니다. 그러나 그 믿음 속에는 분명 타인에게는 보이지 않는 무거운 짐이 놓여 있었습니다. 고요한 정청 안 붓을 든 그의 손은 한동안 움직이지 않았습니다. 그의 시선은 텅 빈 서책 위에 머물러 있었고 깊은 한숨이 그의 입술을 스쳐 지나갔습니다. 차가운 법의 집행자로서의 삶이 그의 젊은 어깨를 짓누르는 듯 했습니다. 그날 밤 얼음 사또의 잠 못 이루는 밤은 깊어만 갔습니다. 고을의 평화를 위한 그의 냉정한 선택들이 과연 어떤 결과를 가져올지 아무도 알 수 없었습니다. 차디찬 달빛 아래 그의 고뇌는 밤새도록 이어졌습니다. 관아의 하루는 늘 엄숙하고 무겁게 흘러갔습니다. 새벽부터 밤늦도록 정청에는 관리들의 보고 소리가 끊이지 않았고 백성들의 고단한 삶이 담긴 상소문이 겹겹이 쌓였습니다. 모든 것이 정해진 규칙대로 움직이는 듯 보였습니다. 어느덧 저녁 어스름이 깔리고 뜰 안에 매화나무 그림자가 길게 늘어졌습니다.
퇴청 시간이 지났음에도 이 사또의 방에는 등불이 꺼지지 않았습니다. 그는 밀린 서류들을 정리하며 깊은 생각에 잠겨 있었습니다. 문득 사또는 관아 창고의 정리가 필요하다는 생각이 들었습니다. 오래도록 손대지 않아 잡동사니들이 가득할 터였습니다. 그는 답답한 마음을 해소할 겸 직접 창고를 정리하기로 마음먹었습니다. 고요한 밤 사또는 등불을 들고 창고로 향했습니다. 삐걱거리는 문을 열자 퀴퀴한 먼지 냄새와 함께 어둠이 그를 맞이했습니다. 낡은 문서함과 오래된 가구들이 희미한 불빛 아래 희미하게 모습을 드러냈습니다. 사또는 구석진 곳을 살피다 먼지에 덮인 낡은 괴짝 하나를 발견했습니다. 다른 물건들과는 달리 괴짝은 제법 견고하게 만들어진 듯 보였습니다. 그는 괴짝 주위의 거미줄을 걷어내며 한참을 들여다보았습니다. 이 괴짝은 누가 언제 이곳에 두었을까요? 사또는 혼잣말처럼 중얼거렸습니다. 괴짝의 묵직한 존재감이 왠지 모를 호기심을 자극했습니다. 그는 조심스럽게 괴짝 위에 쌓인 먼지를 닦아냈습니다. 마침내 사또는 괴짝의 쇄골이를 붙잡았습니다. 삐걱거리는 소리와 함께 낡은 자물쇠가 풀리고 뚜껑이 천천히 열렸습니다. 오랜 시간 갇혀있던 공기가 훅 하고 쏟아져 나왔습니다. 괴짝 안에는 세월의 먼지를 잔뜩 뒤집어 쓴 물건이 하나 있었습니다. 사또는 조심스럽게 그것을 꺼냈습니다. 그것은 바로 해학적인 표정을 지닌 낡은 탈이었습니다. 덧칠이 벗겨지고 나무가 닳아 있었지만 탈의 익살스러운 표정은 여전히 생생했습니다. 사또는 탈을 조용히 들어 올렸습니다. 차가운 나무의 감촉이 그의 서늘한 손끝에 닿았습니다. 그는 탈의 깊이를 가늠하듯 손가락으로 이리저리 만져보았습니다. 그 순간 탈은 마치 살아있는 존재처럼 사또의 마음속 깊이 잠들어 있던 어떤 기억을 조용히 흔들어 깨우는 듯 했습니다. 그는 알 수 없는 감정에 사로잡혀 한참 동안 탈을 바라보았습니다. 이 사또는 오늘도 읍내 백성의 하소연을 들었습니다. 그의 마음은 억울함에 짓눌렸습니다. 사또날이 저 고을 원이 세금을 빌미로 저희 땅을 빼앗고도 법망을 피해갑니다요. 가진 것 없는 백성은 어디에다 하소연해야 합니까? 늙은 농부의 애통한 목소리였습니다. 이 사또는 답답한 심정으로 아전에게 물었습니다. 법 조문상 문제가 없다 하더이다. 진정 그러한가? 아전은 고개를 숙이며 답했습니다. 예, 사또나리. 장부상에는 그러하오나 실상은 다릅니다. 탐과 놀이의 횡포와 부패한 아전들의 비리 앞에서 법은 무용지물이었습니다. 백성들의 절규가 귓가를 맴돌았습니다. 자신의 자리에서 아무것도 할 수 없음에 이 사또는 깊은 무력감을 느꼈습니다. 밤이 깊도록 괴로웠습니다. 차가운 법으로는 채울 수 없는 따뜻한 정의에 대한 갈망이 그의 마음에 피어올랐습니다. 창밖 달빛이 책상을 비추었습니다. 이 사또는 밤잠을 설치며 백성들의 억울함을 해소할 방도를 찾았습니다. 깊은 사색에 잠겨 새벽을 맞이했습니다. 이 사또는 깊은 밤 몰래 자신의 거처를 나섰습니다. 법전으로는 다 헤아릴 수 없는 백성의 고통을 어찌 달랠 수 있을까 날마다 고뇌했습니다. 그는 수수한 평복으로 갈아입고 갓 대신 작은 페랭이를 눌렀었습니다. 누구도 사또임을 알아채지 못하게 조심했습니다. 어둠이 내린 저작거리는 낮과는 전혀 다른 얼굴을 하고 있었습니다. 횃불이 여기저기서 붉은 빛을 토해내며 그림자를 길게 흔들었습니다. 이복에 한 잔 더 받게나. 주막에서는 시끌벅적한 노랫가락과 함께 술잔 부딪히는 소리가 끊이지 않았습니다. 각 구운 전 냄새와 뜨끈한 국밥 냄새가 밤 공기를 가득 채웠습니다. 이 사또는 사람들 틈에 섞여 조용히 걸었습니다. 초가집 문틈으로 새어나오는 불빛 아래 아버님, 오늘 장터에서 엿을 팔아 곡식 한 줌 더 사왔습니다. 하는 아이의 맑은 목소리가 들렸습니다. 한편에서는 그놈의 탐과 놀이들 때문에
죽을 맛이오. 하며 억울한 사연을 토로하는 흐느낌도 들렸습니다. 팍팍한 살 속에서도 서로를 위로하고 때로는 울분을 토하는 백성들의 모습이 그의 마음에 깊이 박혔습니다. 그는 법의 테두리 안에서만 해결하려던 자신의 시선이 얼마나 좁았는지 깨달았습니다. 진정 백성을 위하는 길은 무엇일지 다시금 생각했습니다. 그의 발걸음은 자연스레 사람들이 더욱 왁자하게 모여있는 곳으로 향했습니다. 그곳에서는 익살스러운 풍물 소리와 함께 북소리가 울려 퍼지고 있었습니다. 삶의 애환을 해악으로 풀어내는 광대들의 판이 벌어지는 곳이었습니다. 이 사또는 그들의 이야기를 통해 백성의 진정한 마음을 읽을 수 있으리라 짐작했습니다. 수많은 인파 속에서 그는 한 발짝 물러나 광대들의 움직임을 지켜보았습니다. 밤은 깊어지고 저작거리의 생명력은 더욱 뜨겁게 타올랐습니다. 이 사또는 낡은 괴짝에서 발견했던 해학적인 탈을 생각했습니다. 나무를 깎아 만든 듯 투박했지만 익살스러운 눈매와 삐뚤어진 입은 보는 이로 하여금 절로 미소를 짓게 만들었습니다. 그는 홀린 듯 그 탈을 손에 쥐었습니다. 탈의 차가운 감촉이 손끝에 닿자 이 사또의 마음속에는 알 수 없는 충동이 일었습니다. 그는 답답하게 짓눌렸던 자신의 본 모습을 그 탈 뒤에 숨겨보고 싶었습니다. 그리하여 그는 저작거리의 광대가 되기로 결심했습니다. 어둠이 짙게 깔린 밤, 이 사또는 가면을 쓰고 사람들 앞에 섰습니다. 처음으로 가면을 쓴 채 광장 한가운데에 나선 그의 발걸음은 아직 서툴렀습니다. 그러나 이내 진심을 담아 어깨를 들썩이며 춤을 추기 시작했습니다. 이 사또는 백성들의 삶을 담은 풍자극을 펼쳤습니다. 관리들의 탐욕과 백성들의 고달픈 삶을 익살스러운 몸짓과 재치 있는 대사로 풀어냈습니다. 그는 민초들의 애환을 대변하는 듯 울분을 토하기도 했습니다. 그의 한마디 한 동작에 백성들은 크게 환호했습니다. 그들의 얼굴에는 잠시나마 슬픔이 사라지고 해맑은 웃음꽃이 피어났습니다. 함께 웃고 울며 고단한 하루를 잇는 듯 했습니다. 가면 뒤에 숨어 민초의 애환을 표현하고 권력을 조롱하는 동안 이 사또는 이전에 느껴보지 못했던 해방감을 맛보았습니다. 뜨거운 희열이 그의 심장을 쿵쾅거리게 했습니다. 그는 비로소 자신이 살아있음을 느꼈습니다. 그 밤 가면은 이 사또에게 또 다른 자신을 선물했습니다. 가면 속에서 그는 자유롭게 날아다니는 한 마리 새와 같았습니다. 억압받던 감정들이 폭포수처럼 쏟아져 나왔습니다. 달빛 아래에서 펼쳐진 그의 무대는 밤늦도록 이어졌습니다. 백성들은 떠날 줄 모르고 그의 공연에 열광했습니다. 그들의 웃음소리가 밤하늘을 가득 채웠습니다. 무대가 끝난 뒤 이 사또는 조용히 가면을 벗었습니다. 그의 손끝에는 거친 흙먼지가 묻어 있었습니다. 이는 그가 가면 뒤에서 잠시나마 광대로 살았음을 증명하는 뜨거운 흔적이었습니다. 그는 묵묵히 그 흙먼지를 바라보았습니다. 이 사또는 붉은 관복을 입고 관아의 뜰에 앉았습니다. 그의 눈빛은 얼음처럼 차가웠고 목소리는 칼날 같았습니다. 백성들의 억울한 사연을 어찌 이리도 쉽게 넘기려 하는가? 법도를 엄히 따르시오. 그 누구도 감히 그의 앞에서 삿된 말을 짓거리지 못했습니다. 그러나 어둠이 깊게 깔리면 그는 전혀 다른 사람이 되었습니다. 허름한 광대 옷을 입고 해학적인 탈을 쓴 채 저작거리를 누볐습니다. 에헤라디야, 이놈의 세상 참말로 우습구나. 탐관 우리들 배만 불리고 백성들 등골은 휘는구나. 낮에는 법으로 다스리던 백성들의 고단한 삶을 밤에는 웃음과 풍자로 어루만졌습니다. 광대의 이야기는 민초들의 답답한 가슴을 뻥 뚫어주었습니다. 관리들의 부패와 탐욕을 거침없이 비판하며 백성들의 시름을 재치 있는 재담으로 풀어냈습니다. 저 광대 참말로 속 시원하게 말해주는구려. 그 풍자극은 날이 갈수록 더욱 날카로워졌습니다.
이를 예사롭지 않게 여기는 자들이 있었습니다. 관아의 몇몇 아전들은 저작거리 광대의 이야기가 어딘가 익숙하다는 생각을 하였습니다. 특히 포악한 아전 김서방은 광대의 재담에 자신의 부끄러운 행적이 담겨 있음을 직감했습니다. 감히 누가 나를 능멸하는가. 그 광대 놈을 반드시 잡아들릴 것이오. 김서방은 분노의 차이를 갈았습니다. 그는 은밀히 수하들을 시켜 광대의 정체를 낱낱이 파헤치기 시작했습니다. 이 사또의 위태로운 두 개의 삶은 이제 거대한 위협에 직면하게 되었습니다. 탈을 쓴 광대의 공연은 이제 한양 도성 안팎에서 모르는 이가 없을 정도로 큰 인기를 얻었습니다. 저작거리는 그의 풍자극을 보기 위해 모여든 백성들로 매일 밤 발 디딜 틈이 없었습니다. 광대는 무대 위에서 곱비 풀린 망아지처럼 날뛰는 부패한 아전들의 횡포를 거침없이 흉내냈습니다. 또한 백성의 피땀을 빨아먹는 탐과 놀이의 부당한 처사를 날카로운 칼날처럼 신랄하게 풍자했습니다. 이 썩어빠진 아전놈들아, 너희 뱃속만 채우려 백성의 등골을 빼는구나. 광대의 호통이 밤하늘에 울려 퍼졌습니다. 그의 한마디 한마디에 백성들은 얼었던 마음이 녹는 듯 통쾌함을 느꼈습니다. 억눌렸던 그들의 목소리가 드디어 세상 밖으로 터져나오는 순간이었습니다. 저마다 주먹을 쥐고 환호성을 질렀습니다. 낮에는 법도를 지키는 사또였으나 밤에는 가면을 쓰고 백성의 한을 풀어주는 광대였습니다. 이 사또의 고뇌는 깊어졌지만 백성들의 뜨거운 환호 속에서 그는 자신의 길이 옳음을 확신했습니다. 백성들의 웃음과 눈물이 그의 지친 어깨를 다독였습니다. 어느 늦은 밤 저작거리 한가운데에서 탈 광대의 공연은 절정에 달했습니다. 백성들의 웃음소리가 밤하늘을 가득 채우는 순간 갑자기 관아의 포졸들이 횃불을 들고 들이닥쳤습니다. 저 광대패들을 모조리 잡아들여라. 아전 나으리의 분부시다. 포졸들의 우렁찬 외침에 평화롭던 저작거리는 순식간에 아수라장이 되었습니다. 횃불의 시뻘건 불빛이 혼란에 빠진 백성들을 비추었습니다. 사또는 가면 뒤에서 심장이 쿵쾅거리는 것을 느꼈습니다. 자신이 부리는 포졸들에게 쫓기는 신세라니 기막힌 노릇이었습니다. 풍자의 분노한 아전의 앙심이 이리도 무서운 결과를 초래했습니다. 광대패 동료들이 흩어지는 사이 사또는 본능적으로 인적이 드문 골목길로 몸을 피했습니다. 등 뒤에서는 포졸들의 거친 발걸음 소리가 바싹 따라붙었습니다. 저기다. 저 가면 쓴 놈을 놓치지 마라. 가면이 벗겨질지도 모른다는 절박한 위기감이 온몸을 휘감았습니다. 땀이 가면 안쪽에서 흘러내려 눈을 따끔하게 했습니다. 그는 정체가 드러나는 것을 막기 위해 필사적으로 좁은 골목을 내달렸습니다. 어둠 속에서 그림자처럼 몸을 숨기며 도망쳤습니다. 낡은 나무 문짝을 스치고 지푸라기를 밟으며 다름질 쳤습니다. 숨이 턱까지 차올랐지만 멈출 수 없었습니다. 포졸들의 날카로운 추격은 사냥개가 먹잇감을 쫓듯 그의 등 뒤를 끈질기게 쫓았습니다. 이 밤의 도주는 끝이 보이지 않는 막다른 길 같았습니다. 포졸들의 추격을 가까스로 따돌린 이 사또는 어두운 뒷골목 깊숙이 몸을 숨겼습니다. 거친 숨을 몰아쉬는 그의 심장은 징이라도 치듯 격렬하게 울렸습니다. 가면 속 얼굴에는 식은땀이 비오듯 흘러내렸고 손에는 벗겨진 탈이 들려 있었습니다. 그는 깊은 고뇌에 빠져 자신의 이중 생활을 되돌아보았습니다. 내가 이 위험한 길을 계속 걸어야 하는가? 아니면 이제 모든 것을 멈춰야 하는가? 밤이 깊어갈수록 그의 마음속 혼란은 더욱 커져만 갔습니다. 그 시각 광대를 놓친 포졸들은 분노에 찬 목소리로 서로를 다독였습니다. 광대를 반드시 잡아야 합니다. 한 발짝도 놓치지 마십시오. 그들은 광대를 향한 집요한 추적을 맹렬히 예고하며 밤거리로 흩어졌습니다. 이튿날 아침이 밝았습니다. 이 사또는 다시금 차가운 표정으로 관아의 자리에 앉았습니다.
어젯밤 장터의 소라는 마치 허망한 꿈처럼 아득했습니다. 그의 목소리는 칼날 같았고 백성들은 이전처럼 그를 두려워하며 고개를 숙였습니다. 그는 흔들림 없이 엄정한 법의 잣대를 들이댔습니다. 그러나 그의 푸른 도포 자락 끝에는 어젯밤 장터의 흙먼지가 희미하게 묻어 있었습니다. 그 미세한 흔적은 밤의 광대가 감당했던 격렬한 움직임과 고뇌를 홀로 말해주는 듯 했습니다. 사또는 아무도 알아채지 못할 그 작은 얼룩을 보며 자신의 이중 생활이 드리우는 무거운 그림자를 느꼈습니다. 밤의 광대가 남긴 여운처럼 사또의 마음속에는 법과 정의 사이의 깊은 갈등이 쉬이 가라앉지 않을 것이었습니다. 엄격한 법 집행자의 낙과 은밀한 정의를 쫓는 밤의 사내는 서로 다른 길을 걸었지만 그 고뇌는 하나의 심장 속에서 끊임없이 이어질 것이었습니다. 이 사또의 고뇌는 앞으로도 계속될 것이었습니다. 시청해주셔서 감사합니다. 구독과 좋아요 감사합니다. 늘 행복한 하루 되세요.